สวัสดีอีกรอบพี่น้องเอ้ย ออกมาแต่ตลาดแล้วกะมาแวะแม่ย่าเลิงนะคะ แม่ย่าเลิงทำอะไรอยู่ สวัสดีค่ะ สวัสดีจ้า ทำอะไรอยู่ ซอยกกกล้วยจ้า อ้าว กินกกกล้วยเหรอคุณแม่ กินกกกล้วย เราก็กินแล้ว ยังแต่กกกล้วยไม่ทันได้กิน สิหาหยังเนี่ย เห็นหยัง ให้เป็ด สิตำให้ไก่จ้า เอากินเหรอ ตำใส่หำ อ๋อ อยากจะเอาหำใส่น้ำ เออ มันซ้ำ เอาหำใส่น้ำ เป็นอะไรคะ กูมื้อนี่คะ อยู่ดีมีแฮง อยู่แดงมีฮี แฮง ปลูกผักกุนๆ อยู่ ปลูกผักกุนๆ ขายดิบขายดี แต่ผักบ่เป็นราคาปานใด อ้าว คือว่าจังซั่น ขายดีอยู่ มื้อหนึ่งก็ 10 โล วานนี้ก็ 14 โล เนาะ ก็ขายได้เนาะเอ้ย ขายก็อยู่ซื่อๆ ผู้สอดร้อนทรายมาปลูกซอยอยู่บ่ ได้อีบ่ บ่มี ผู้ชายน่ะบ่มี อื้อหือ บ่เชื่อเด้น้องนะ บ่เชื่อ ตายเบิดแล้ว อ้าว คือว่าสิตายหมดแล้วก็ได้ ผู้ชายน้อยเขาคือสิตายไวแท้คะ ตายเบิดแล้ว บ่เห็นเงิน อันนี้ก็คือแม่ย่าเลิงนะคะ แม่ย่าอ้วนไม่อยู่ค่ะ แม่ย่าอ้วนไปหวันค่ะ ก็เลยมาหาน้องแม่ย่าอ้วนแทนนะคะ ค่ะ ค่ะ อันนี้แม่ย่าเลิงนะคะ กำลังซอยกกกล้วยอยู่จ้า สวนเพิ่นก็ลงไปทางพุ้นล่ะค่ะ เดี๋ยวจังลงไปเบิ่งสวนเพิ่นนะคะ สวนบักงามๆ เนี่ย ผักบักงามๆ เนี่ย อันนี้เป็นบ้านหลานนะคะ ใช่ไหม ใช่ บ้านหลานชายเพิ่น บ้านหลานชาย ส่วนบ้านของเพิ่นน่ะหลังนี้นะคะ เพิ่นบ่ได้ เพิ่นสิเอาผัวมาอยู่บ่บุ คนเดียวอยู่เฮือนสองหลัง ผัวก็บ่มี แล่นห้องนั่นแล้วก็แล่นห้องนี้ เอ้า สมมุติว่า อันได้ผู้มาเด้แม่ เอาไว้เฮือนหลังนี้หลักคนหนึ่ง แล้วก็เข้าเฮือนหลังนี้คนหนึ่งเนาะ หาข้อยขึ้นมานอนนำหั่นเด้ ค่ะ แบบว่า เนาะ ละ ได้ ได้ เออ แม่เล้านะคะ แม่เล้านะ เพิ่นสิเปิดเป็นอัน สถานที่บริการ เฮ้ย รับจ๊อบนะคะ รถไฟลาวจีนนะจ๊ะ รถไฟลาวจีน เข้าได้ค่ะ เข้าดาวได้นะจ๊ะ วันที่ 1 นี่ ว้าว แล้วก็บ่ได้ขึ้นมาตั้งแต่ สิได้ ตั้งแต่วันเกิดลุงอ้วน แต่เฮิงแล้วพี่น้องเอ้ย อันนั้นแหละจังหวะ โน่นนี่นั่น ถ้าจะให้ช่วงดำนาก็สิบ่ได้ขึ้นนี่ก็คือหนทางค่ะ ฉันไม่ไหวค่ะ แม่น ฉันก็เหมือนกันนะ มื้อนี้พอหนทางแห้งก็เกี่ยวข้าวค่ะ หารับจ้างเกี่ยวข้าว รับจ๊อบ หน้าแหล่หน้าก่ำหน้าดำ เอาผักบั่วเมือคั้นส้ม เดี๋ยวฉันจะเก็บผักบั่วให้ คั้นส้มเหรอ จ้า โอ้ย มีแต่พวกกระเพาะจะดิ บ่คั้นส้มก็เมือใส่แกง ปรุงแกงปลานะจ๊ะ ค่ะ เดี๋ยวจังลงไปเบิ่งสวนเพิ่นจักหน่อยพี่น้องค่ะ ผักบั่ว ให้เพิ่นแบกบ้านเฮา ซอยอันนี้ให้เป็ดให้ไก่เพิ่นก่อนค่ะ ซอยให้เป็ดให้ไก่สักแล้วสักก่อน จ้า จ้า ไปซื้อเกือบแตะ เพราะว่าลืมมันห้างเกือบแตะของเวียด เพราะงั้นนะกาแฟแล้ว สวยสวย ต้มอร่อยอร่อยค่ะ เมื่อวาน เมื่อวานเด้ เสียเมื่อวาน ต้มใส่ข้าวโลดบ่ กินบ่เบิดทักษะ สหาข้าว สหาข้าว กินต้มไก่ไหม ไม่กินค่ะ ไม่มีคนฆ่า ประเด็นคนงานลง ให้มันตายแล้วค่อยกิน จะลงไปกินผักพุ้นแหละ เหรอ ป่ะป่ะ ลงผักสวนผักมันนี่พี่น้องค่ะ มาจ้ะพี่น้องค่ะ พามาชมสวนแม่ย่าเลิง ปี๊บ อันนี้มันอันสวนผักหรือว่าเวทีหมอลำ คือมีผ้าม่านสีแดง ก็มีหลายเจ้าอยู่นะ เพิ่นลงมาปลูกผัก ใกล้หนองน้ำ น้ำเพิ่นก็เอาไดปูมขึ้นมาเลยค่ะ สวยๆ งามๆ ผักค่ะ อันนี้ของเจ้าหมดบ่เรื่องนี้นะ ค่ะ ปาด โอ้ย สวยแม่นหมดงาน ทั้งหมด อ๋อ ของเจรันน่ะทางเทิง ทางเทิงพุ้น โอ้ สวยจะตายเนี่ย ของคุณแม่บันเลิงหมดเลยนะคะเนี่ย ผักบั่วงามๆ พี่น้องเอ้ย งามคือเจ้าของนะ ค่ะ แม่นค่ะ ควรฮู้ บ่เถียง ถ้าอยากได้แล้วมาซื้อกับสวนเลย ราคาเป็นกันเองจ้า สวนผักตั้งอยู่สิใดคะนี่นะคะ สถานที่ สวนผักตั้งอยู่บ้านนาคำโนนน้อยค่ะ บ้านนาคำโนนน้อยนะคะ นี่แหละค่ะ ข้างผีป่าช้านี่ ข้างผีป่าช้า ใกล้ๆ บ่อน เฮือนกับเฮือนใกล้วัดพร้อม เฮือนกับเฮือนใกล้วัด ใกล้กับบ่อนสปายเลย แล้วก็ใกล้ป่าช้าพร้อม ใกล้ป่าช้าพร้อม ทางนั้นเขาเจ้าก็หดสวน ผ่านป่าช้ากำแพงผ่านอยู่เนี่ย สลัด สลัดอ่อนๆ ค่ะ สลัดอ่อนๆ จ้า อ่อนๆ อ่อนๆ งามๆ นี่แหละ สิซื้อสลัดนำเพิ่นนี่แหละ พอได้มาใส่ตู้ แซ่บๆ จัก 10-20 พัน แซ่บและอร่อยอร่อย เด้อ จัก 10 จัก 20 เก็บให้เด้อ ฉันไม่ให้ซื้อนะ สำหรับเธอนะ เก็บเอาเอง ไม่ให้ซื้อ ฉันก็จะให้อ่ะ เธอเก็บเอาเอง ฉันว่ามีเวลา ฉันจะปลูกผักบัวจริง อ๋อนะ เธอจะปลูกผักบัวเหรอคะ ครับ เก็บยังไงล่ะ ไผสิเก็บเป็น ปลูกก็ยังบ่เคย เขาเก็บอย่างนี้ มีแต่เก็บใส่ปากซื่อ ๆ เขาเก็บอย่างนี้ไง นี่ไง นี่ไง บอกมันงามๆ ก็ดึงออกไปเลย เหรอ เก็บสลัดกันก่อนค่ะ เก็บเอาเองเพิ่นว่าพี่น้องค่ะ เพิ่นบ่ขาย เพิ่นบ่ขาย เพิ่นให้เก็บเอาเอง บ่ขายก็สิเก็บเอาเองก็ได้ ขนาดนั้นเลย เก็บเอาเองนะ เพิ่นบ่ขาย อ๋อ นั่นบ่ ขนาดนั้นก็สิเก็บเอาเอง วันนี้ก็ยังอยู่กับเจ๊ร้านจนค่ำพี่น้องค่ะ ก็มาหาแม่ย่าเลิงพร้อมนะคะ มื้อนี้อยู่มาชมสวนเพิ่น เจ้าเก่าเจ้าเดิม ค่ะ นานๆ จะได้ขึ้นมาหานางเทื่อหนึ่ง ก็เลยอยู่จนค่ำจนมืด เจ้าเก่าเจ้าเดิม มื้ออื่นก็เดินทางต่อ ดากโต้น ท้องป่องดากโต้น ฉายา เธอท้องเหรอ ท้องไม่มีพ่อ ผู้รับผิดชอบ มันหลายคน โอ้ย อ่อนๆ พี่น้องอ่อน ใส่ตู้ไว้ แล้วเราต้องล้างไหม ต้องล้างปะ ล้าง อย่ามัน อ่อน ๆ อย่ามันซ้ำ อ่อนๆ สลัดนะอ่อนๆ ล้างเดือน อยากซ่อนให้แน่น ๆ เลือกตัวนี้ เอาเมือกินนะอยู่เฮือน ใช่เอ้ย นางคาลำประกับเกี่ยว ผู้บ่าวแก่ใกล้สาว ข้าพระครสวรรค์โอบยิ้มมโนยามตาล พอแล้วมั้ง เยอะไปแล้วอ่ะ คิดว่าเพิ่นบ่ขายนะ ก็มีแต่เก็บเอา เก็บเอา เนี่ย สวยๆ ค่ะ อ่อนๆ อ่อนๆ อ่อนคือหนังหนาผู้เก็บบ่คะ มีถุงไหมคะ มี ใส่ถุงค่ะ ไอ้พี่แกกะแกแต่แขว ทางแอวผัดยังหนุ่ม สักกลั้นคกเขา ยามมื้อเช้าผัดแห้งมัง หาเก็บเอาโลดเด้อ เบิ่งยัง เอาเลยเด้ พอเลยเด้ เก็บมากันสลัดเนี้ย พอเลยเด้ เก็บขนาดนี้ เจ้ายังหลายมากมาย หั่นก็ได้หลายเติบ โอ้ย ข้าวน้อยแท้ เวทีหมอลำ ไปลักผ้าม่าน เป็นเวทีหมอลำคณะใดมาคะ จนเบิด มื้อดีคืนดีนะ บ่ได้ลงมาหดผักแล้วนะ กะทั้งฟ้อนทั้งลำอยู่เดี่ยวได้นี่เนาะ สันจูดขี้แกบ สันอย่ามันลวกผัก สันก็ขาด แล้วจังนั้นก็ ส่วนนี้ก็สิใหญ่เนี่ยนะคะ ของเจ๊ร้านเอามาเฮ็ดใหม่อยู่ทางเทิง ของเจ๊ร้านเฮ็ดใหม่อยู่เทิง อันนี้เก็บขายแล้วแม่นบ่ไอ้เรื่อง ค่ะ อันนี้คือเก็บขายแม่นบ่ เก็บขาย นี่ อันนี้ฉันจะเก็บให้เธอ ป๋า คือสิเอาหลายแท้ บ่ได้ให้เบิด ห่วย อย่าบอก หนึ่งตกใจ ไม่เอาเยอะนะคะ หนูไม่เอาเยอะ เอาแต่พอได้ใส่ตู้ไว้ก็พอ แปะหมักยาวๆ นะ ฉันไม่ได้ขี้ถี่นะ ใช่ ฉันขี้วันละครั้งเอง ใช่ไหม ขี้วันละครั้ง ผู้ผักสลัดฉันก็พูด แม่นเมิดบ่ตอนนั้นกะ ความยาวไปเบิ่งดูนานผักฉันนะ ยาวเหยียดเลยค่ะ ยาวเหยียด ข้างหลังไปนี่ก็ติดเป็นที่ดินจัดสรรค่ะ ขายหมดแล้วใช่ไหม เบิ่งแปลงผักยิงหลานพร้อมนะคะ งามงาม นางต้องอันเอาแบบใส่อันทรายน้ำเที่ยงเนาะ มาวัดอย่างดีนะคะ แปลงผักเยหลาน นางต้องเอาอันที่แคล้วไอ้เขาฉาบปูนนั่นมาอันนั้นอีก งามนางยางจะปัวหดสวน ส่งห้อยยิ้มนวล ชวนใจได้แต่พะวง งามนางยางมันดังนางหงส์ เอาคือปิดไว้แต่สักกะลักบด นี่ สิเฮ็ดแนวเลิฟบัดนี้ ดอกรักจะสิดึงอันนี้ไป ดอกรักแล้วก็ดึงสายยาง อันนี้ของนางทั้งเบิด ทางนี้ก็แม่น ค่ะ อันนี้คือนางลงหมดแล้วค่ะ นางขยายสาขาสองค่ะ สวนผักเจ๊ล้านค่ะ ธุรกิจขายผักของนางนี่ก็ไปได้ดีนะคะ พันล้านเจ้าค่ะ ค่ะ พันล้าน จนนางขยายเป็นสองสวนสองไอ้นั่นไปแล้วค่ะ อีกสวนหนึ่งนางสิถิ่มบ่คะ หรืออะไร เหรอ แล้วต้นมะกอเธอล่ะ ฮะ ต้นมะละกอเธอล่ะ มะกอก็ทิ้ง อ้าว จะมาปลูกใหม่ ค่ะ นางสิย้ายเข้ามาอยู่ใกล้ป่าช้าบัดนี้พี่น้องค่ะ พี่ ทางพี่ มันจะใกล้ป่าช้าใกล้วัดเพิ่นว่า มันจั่งอบอุ่นดี มันจั่งโล่ง เพราะว่าพวกโล่งมากๆเลย อันเลี้ยวไปนะอ้อยบ่คะ เป็นตาไปลักแท้คะ แม่นอ้อยนางลุยบ่ ไม่ อ้อยควายหรือมั้ง เอา ทำไมคือว่าจั่งซั้น อ้อยปลูกให้งัวกิน เหรอ งัว โอ้ จะอั้นวะ แล้วก็สิดึงอันลักไป เรื่องของนี่นะ อ่างได้พอแล้ว มันสิจมธรณีเลยฮะ ขอโทษครับ ถ้าแม่ธรณีอยู่หัวไหวอยู่นะ มันจะแป้งแป้งแป้ง เฮ็ดหยังบักลานปุ๊บปุ๊บปุ๊บ ขอบหลายสวน นั่งหดอันสวนอัน ตั้งแต่เช้าๆจนเพล คิดเบิ่งค่ะ ความหน่อยหรือหลาย โอ้ย งามอยู่ได้นี่นะ บัดขึ้นนี่ซ้ำสิงาม ฮะ กระพ่น เมื่อวานกระพ่นเห็นไดเติมน้ำใช่ จะไปเอาผักนำแม่ย่าเลิง แล้วก็สิได้อวยเลยค่ะ บัดนี้ก็ได้ คนเช้าคนแลงนะครับ ค่ำมืดเลยเด้ 4 โมงเลยล่ะค่ะ ตอนนี้ก็ได้ขึ้นมาแต่เช้าจนค่ำ เฮิงๆจึงได้ขึ้นมาเทื่อนึง แล้วก็มีเรื่องเม้ามอยกันเล็กน้อย หิวขึ้นมา หิวเมื่อไหร่ก็แวะมาติ เหรอ แวะมาเลย จ้า ให้หิวไม่หิวหรอกค่ะ กินข้าวทุกวัน กินข้าวซุมื้อก็อิ่มอยู่ เออ ยันเกิด อ๋อ ลกมันอันนี้แหละจะไปบง ไปบงไม้น้อย โอ้ มันยังอ่อนอยู่นี่ ได้แล้วค่ะพี่น้องค่ะ ไปบงเดือนเก้า ได้ผักแล้วก็สิเมือแล้วนะคะ อำลาพาจากนะคะ จ้า บัดนี้ มื้อนั้นมาแวะเอาได้น้อย ค่ะ ให้มาแต่นั้นก็มื้ออื่นสิเดินทาง ไปเขมราฐ โอ้ย เป็นอะไร อัน อยู่ได้ไปเลย ถามผมโห ผักโบเลิงให้เด้อ ผักโบเลิง เออ คันจะไปถืกวันจันทร์ มื้ออื่นวันอิหยัง เออ มันบ่ได้ถืกวันจันทร์ใด กูจะไปวันจันทร์ สิชวนอีหลานไปวันจันทร์นะอาเขา วันจันทร์ให้ข้าม ถ้าว่าซุ่มเขาให้ข้ามเลย เขาเปิดด่านแล้วเนาะ เปิดแล้ว หลาน โอเค ขอบคุณนะคะ สำหรับผัก ลาแล้วค่ะ มาเก็บ อ่ะ มาแวะเอา ค่ะ มื้อหน้า คันได้ขึ้นมาบัดนี้สิมาแวะใหม่นะคะ ค่ะ สวนผัก มื้อนี้พามาชมสวนแม่ย่าเลิงนะคะ ค่ะ ขอบคุณ ขอบคุณหลายๆค่ะ บ๊ายบาย โชคดี ตามคลิปหน้าละกันพี่น้องค่ะ